ជួយដល់ការឆ្លងឡើងវិញនិងការបានឆ្លងឡើងវិញចាប់ដើមដោយសមាធិបកឆ្លងឡើងវិញម្ដងបាទ tôi chắc thế và thằng chắc đám bộ nam về làng bình phần này chắc đám chút chút nè vay chân khó mới thêm tiền ក្រុមមានទីកម្ពុជាមកទៅនៅទីដើម្បីការពារមេស៊ីនិងការពារកដីថងដែរទូនេះឈើបេងនេះគឺជាប្រភេទឈើបេងមកទៅដល់ក្បាលទៅណាមូតគេស្អាតដល់ក្បាលទៀតបងមិនបើតាទៅ Aku pun jumpa kamu dalam video ni. Jumpa ni dalam video kerajaan.